ކަލޭ ކޮންތާކުތަ ނިދާ ތިއޮތީ؟ ކަލޭ އެނގޭތަ މީ ކޮން ތަނެއްކަން؟ ތިކަހަލަ މީހުންނާ ދިޔަ މުޅި ގައުމު ހަލާކުވެ ތެދުވެ ހިތާނު. އައްޔަ ބަލަމު ބާލާނަމޭ، ބާލާނަމޭ. ހުސޭނާ ބަލަ ނުބޭލުނެއްނު. ކިތައް ދުވަސް ވެއްޖެ؟ ބުނާނެ މާދަމާ، ހަފްތާއެއް، ދެ ހަފްތާ، މަސް ދުވަސް. ނުބޭލުނެއްނު. ވަގުތުކޮޅެއް ދޭން އެބަޖެހޭ، ވަގުތުކޮޅެއް. ކުޑަ ވަގުތުކޮޅެއް ބޭނުންވާނެ. އެހިސާބުން ނިންމާލާ. ނުވާނެ ތިކަމެއް. ހަނދާން ނައްތާލާ. އެކަމަސް ވިސްނަބޭނެ ކަމަށް. ރައްޔިތުން އަހަރުން ޖެހޭ މިކަމު ދައްކަދޭން މި އަހަރުން ކުރާ މަސައްކަތުގެ އަގު. އަބަދު ކިޔަނީ ތިހެން. 4 މަސް ދުވަހުން، 5 މަސް ދުވަހުން، ނުވަތަ 5 އަހަރުން. އައްޔަ ބަލަން ހުރެއްޖެ. މިފަހަރު މީ ފަހު ޖެއްސުން. އިނގޭ؟ މިފަހަރު މީ ވާގޮތެއް ހޭދަކޮށް ބުނަންތަ އައްޔަ؟ ވާގޮތެއް އަހަރުމެންނަކީ މަސައްކަތް ކުރަން ތިބޭ މީހުން ތަންކޮޅެއް ދަށްވަނީ. މި ކަމުގަ އަހަރުމެންނަކު ބާރުދޭން ތިބޭ މީހުން ދަށްވަނީ. އެކަމަސް ބުނަންތަ މިފަހަރު މި ޖައްސަނީ ސީދާ ހަމައެކު އެކޮޅު ގޮސް ހަމަ ސީދާ މައިޒާނު ހަމަ ސީދާ އެއްކޮށް ޖައްސާ ގޮތަށް. އުނދުންވެސް ހިފައިގެން، އެނދުވެސް ހިފައިގެން، ވަރިހަމަ މަސް ދުވަސް ވިޔަސް. އެހިސާބުން ޖައްސާ ގޮތަށް މިފަހަރު ނިންމާލާ. ހަސަނާ އަދި ހަސަނު ތިހެން ބުންޏަކަސް ނުވާނެ ތިކަމެއް. ތިހާ ފަސޭހަ ނުވާނެ ތިކަމެއް. ހަސަންމެން އެތާނގަ ގޮނޑި އަޅައިގެން ތިބެވިދާނެ، ނިދަން ވެސް ނިދިދާނެ. ކިތަންމެ ދުވަހެއް ވިޔަކަސް އަދިއެއް ތިކަން ވާކަށް ނެތް. އެ ކީއްވެ؟ އެއީ، މިހާރު ކިތައް ދުވަސް ވެއްޖެ ކަލޭ މާދަމައޭ ކިޔާ؟ ކިތައް މާދަމާ؟ ނުވިއެއްނު ހަސަނާ؟ އެ؟ އެކަމް މިފަހަރު ގޮސް ދުން ބޭން ޖައްސާނެ ތިބޭނެ ތަނަށް ގަދަޔަށް. ނުވާނެ. ވިއްދާ ވައްޓާނެ، ވިއްދާ. ހަސަނާ ނުވާނެ، ކިތަންމެ ފަހަރަކުވެސް ބުނާނެ ހަމަ ނުވާނެ. މައްސަލައަކީ އެނގިއްޖެ. ތިކަހަލަ މީހުން ގައުމު ތިބޭނެ ކަންތައް ބަދަލުނުވެ މިވަނީ. ބޭނުން ނުވެ މި ހިތުންތައް ކައިކައި ވާތަކަށް ތިބޭކަސް ބޭނުން. ތި ރަހުމަތް ކޮންކަހަލަ ރަހުމަތްތެރި ތީ؟ ބޭނުން ހުންނާކަށް. ބޭނުމެއް ނޫޅޭ ބުނެ ހުންނާކަށް. މީ މީހުންގެ ވައްތަރު. އެ ތިޔައީ ތިކަހަލަ މީހުންނަށް ތިހެނެއް ކަންތައް ކުރެވެން ނުވާނެ ދޯ. ކޯޗެއްތަ މީ އެއްޗިސް އަޅާފަސް މި ހުންނަނީ؟ ހަލީލް، ހާދަ ބޮޑު ކަމެއްގެ ވާހަކައެއް ތި ބުނަން އުޅެނީ. ނޫން، އެއްގޮތަކަސް މީކީ ބޮޑު ކަމެއް ނޫން އިނގޭތަ، ބޮޑު ކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އަޅުގަނޑު ތެރޭގަ މިހާރު ހަމަ ބައިވަރު ޕާޓީތައް ހަދާން ނޫންތޯ އެ އުޅެނީ މީހުން. އަޅުގަނޑުވެސް ހަމަ އެގޮތަށް ކުރިއަށް ގެންދެވޭނެ. އޭރު ނޯންނާނެ އެއްވެސް މައްސަލައެއް. ޕާޓީ އަދި ހެދިޔަސް ކަމަކު ނުދާނެ. އޭގެ ތެރޭ މީހުންނަށް ނުކުމެވޭ ކަހަލަ ރަނގަޅު މީހުންގެ މަގުބޫލުކަން ލިބި ތިބޭ މީހުން ބޭނުންވާނެ. ލައްކަ މީހުން ބޭނުންވާ ރަށްރަށާ ތަންތަނަށް ގޮސް ކަންތައްތައް ކުރުމުގަ. އެބަ ތިބި އިނގޭތޯ އަޅުގަނޑު ތެރޭ ވަރުގެ މީހުން. އެ އަޅުގަނޑު ތެރޭ މިހާރު އެ އުޅޭ އަހްމަދު ބުނި އާދަން ކިޔާ މީހަކާ އަދިވެސް އެކަހަލަ ބައިވަރު މީހުން ތިބި ވާހަކަ. އެހެން އަޅުގަނޑަކަށް އެއީކީ އެއްވެސް ކަމެއް ނޫން. މީހުން ހޯދުމާ، މީހުން ހަމަކުރުމާ، ތިބުނުއްވާ ގޮތަށް އެކަން ފަސޭހަކަމާއެކު ކޮށްލެވޭވަރުގެ ފެންވަރު މީހުން އަޅުގަނޑު ތެރޭ އެބަ ތިބި ބައިވަރު. އެއީކީ އަޅުގަނޑު އެއްގޮތަކަށް ވިސްނާ ކަމެއް ނޫން. އެކަމަކަށް ވިސްނާނެ ކަމެއް ނެތް ތި ފަރާތަކުން. އެ މައްސަލައެއް ނޯންނާނެ އެއްވެސް އިނގޭތޯ. މައްސަލައެއް ނެތޭ އަދި ބުންޏަސް ކަމަކު ނުދާނެ އިނގޭ. މިހާރު އުޅެނީ ބަޔަކު ޕާޓީއެއް ހަދަން އަދިވެސް އެ ރަޖިސްޓްރީއެއް ނުވެ މީހުން ހަމައެއް ނުވޭ ދޯ. އެހެންވީމަ ކަމަކު ނުދާނެ. އަހަރެން ބޭނުންވަނީ އަހަރެން ހަދާ ޕާޓީ އެންމެ ރަނގަޅު ޕާޓީއަކަށް ވާން. އޭތި ކުރިއަށް ދާން ޖެހޭނެ. ވަކި ހިސާބަކުން ހުއްޓިގެން ނުވާނެ. އާ، އެކަމަކު އަޅުގަނޑު ނުވިސްނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަން ކުރާނެ ފެންވަރުގަ. އަޅުގަނޑުމެން މީހުން ހަމަވެސް ވާނެ. އެ ހަމަ ކުރެވޭނެ ހުރިހާ ގޮތްތަކެއް އެބަ ތިބި ފެންވަރުގެ މީހުން އޮތީ އަޅުގަނޑުމެން މަތިން. އަހަރެން މިހިރީ ފައިސާ ހަރަދު ކުރަން. އެކަމާ ކަލޭމެން އެއްގޮތަކަށް ހާސްވާނެކަމެއް ނެތް. އެކަން ދާނެ ބަރާބަރަށް. ތިބުނާ އަހައްމަދަކާ މީހުން ހޯދައިގެން ހަމަ ކަންތައްތައް ކުރިއަށް ގެންދިޔާ ނިމުނީ. އާ، އެހެން ވެއްޖެ ހަމަ މިކަން އިންނާނެ ރަނގަޅަށް ކުރިއަށް ދާނެ. ތިކޮޅުން ފައިނޭންސް ކަންތައް ހަމަޖައްސާކަން ވަންޏާ މިކޮޅުން ވާނެ މި ޕާޓީ ރަޖިސްޓްރީ ހަމަ ނިމޭ ރަނގަޅަށް. އަޅުގަނޑުމެންނަށް ހަމަ ލާރި އަނބުރާ ލިބޭނެ. އެހެން ނުވާނެ. އެހެން ދެކޮޅަށް ރަނގަޅަށް މިއޮތީ. އެހެން އަވަހަށް ޖައްސަން އޮންނާނެ މައްސަލައެއް. ހަލީލް އެހެން މިރޭ 9 ޖަހާއިރު އެމީހުން ގޮވައިގެން އޮފީސް ދޮރަށް އަންނަންވީނު ދޯ؟ މައްސަލައެއް ނެތް، އަޅުގަނޑު ދާނަން 9 ޖަހާއިރު އޮފީސް ދޮރަށް އިނގޭތޯ. އެހެންމަ ޒުއްބާ މިރޭ އެކޭ މި އަހައްމަދުއާ އާދަނާ އެ ކުދިންކޮޅު އެއްކޮށްލައިގެން 9 ޖަހާއިރު އޮފީސް ދޮރަށް ދޭ. މަވެސް ދާނަން އެ ގަޑި ތަނަށް އިނގޭ. އެހެންވެ އަޅުގަނޑު މިހާރު މި ނައްޓައި އެމީހުން ހޯދާ. އާ، އޯކޭ، މައްސަލައެއް ނެތް. އެމީހުން ކަމެއް ބުނެއްޖެ އެގޮތަށް އިންނާނެ. ވަގުތުން ވަގުތަށް އެކަން ހިނގާނެ. އަޅުގަނޑުމެންގެ ކުދިން އެ ފެންވަރުގަ ތިބޭނެ. ވަރަށް ބަރާބަރު ހަމަ. އެނގޭނު ދޯ؟ ހާދަ ހަލުވި އެނގޭ. ތިކަހަލަ ކުދިން ތިބެގެން ތިކަހަލަ ކަންތައްތައް ކުރިއަށް ދާނެ އަސްލު. އެއީ އެކަން އިންނާނެ ގޮތް އެއީ. ސައިބޯކަން ހަދާނެ ކަންކަން ނޯންނާނެ އެއްގޮތަކަށް ވެސް. މިހިރީ ދެން ދައްކާ ވާހަކަ. އައްޔަށްވެސް އިނގޭނު ރަނގަޅެއް ނޫންކަން، އެއްވެސް ކަމެއް ރަނގަޅެއް ނޫންކަން. މި ހަމަ އެއްކަލަ ހޮސްޕިޓަލެއްގަ އައިސީޔޫގަ އޮންނަ މީހާ ކައިރީގަ އަހާ ކިހިނެއްހޭ ބުނާއިރު ބުނޭ ރަނގަޅޭ. އެނޫން އެއްޗެއް ނެތީތަ ދަސްވެފަ މިއަޅެ؟ ހަމަ ގޯހިއްޔާ ގޯހޭ ބުނަން ޖެހޭނު. ކިހިނެއްތަ މި ކަންތައްތައް މި ވަނީ؟ އަހަރުމެން ކުރީގަ ކިހާ ބަޔަކު އާސް އަހަރުމެން ކައިރީގަ މި ގާޑިޔާ ދަމާ ކުނި އުކަން އުޅުނީ. އެ މީހުން މިހާރު އަހަންނަކަށް ނެތް ވީ ތަނެއް ވެސް. އެހެން ވާނެ މި ހުރިހާ ބޭރު މީހުންނެއް އައިސް އެ މީހުން އެ އުޅެނީ ގޭތެރެއަށް ވަދެގެން ގޮސް ދައްތާ، ދައްތާ، ދައްތާ އަހަރުމެންނަށް ދޭނެ ކުނި އުކާލަން. މަހަކަށް ހެޔޮ 50 ރުފިޔާ ދިނަސް. އެކަމަ މާލޭ މީހުން ހާދަ ވިސްނޭ. އެ މީހުންނަށް އިނގޭ މީ ގޯހެއްކަން. އެހެން ހިތާ ހަމަ އަހަރުމެންނަށް މިއޮތް ދެނީ ހަމަ. އެހެންވީމަ ގިނަ މީހުން ވެސް ހަމަ މިކަމުގަ އުޅެންވީ. އުޅެގެން ދެން މި ރަނގަޅު ކުރެވޭނެ. އެހެން ނުވާނެ. ބޭރު މީހުންގެ މައްސަލައެއް، މައްސަލައެއް. Yes, big problem. ދެން މިކަން ރަނގަޅު ކުރަން އޮތީ އެންމެ ގޮތެއް. އެއީ މިހާރު އަހަރުމެން މި ދެން ވާހަކަ މި ހުރިހާ ކަމެއް މި ދަނީ ދޯދިޔާކޮށްކަން އެބަ އެނގޭ. އެހެންވެ މިކަން ރަނގަޅު ކުރަން ކޮންމެސް ގޮތަކަށް ވިސްނަންވީ ދެން. އެހެންވީމަ އޭރުން ރަނގަޅުވާނެ. ކީކޭ؟ ކޮބާ؟ ހިނގާ ދެން އަވަހަށް ދޮފާލާ. ދޮފާލާ ހިނގާ އަވަހަށް. އަދި އެބުޅެ އަދި އެކޮޅު މާފަންނު ކޮޅު އަދި ނުނިންމާ މި އުޅެނީ. ރަނގަޅުވާނެ، ރަނގަޅުވާނެ. އުއްމީދު ކަނޑާލާގެން ނުވާނެ. ކީއްކުރަން ތިޔަ ބުނެފީމަ ނާންނާށޭ ދޭ މިހާރު ދޭ. ތިހެން ނަހަދާ އަޅެ ހެޔޮނުވާނެ އަހަންނަށް. ދާށޭނު މި ބުނީ. އަޅެ ހެޔޮނުވާނެ އަހަންނަށް އެންމެ ފުރުސަތެއް ދީ. ފުރުސަތު ދެވިއްޖެއެއްނު މިހާރު ދާ މި ބުނީއެއްނު. އަހަރެން ރަނގަޅު ވާނަމޭ. ގައިގައެއް ނުލާ. އަޅެ އާދޭސް ގައިގައެއް ނުލާ. އަޅެ ދެފައި މަންމަ ބައްޕަވެސް މިހާރު ތިކަމާ ރުޅިއައިސްފި. އަޅެ. ނުކުންނާށޭ މި ބުނީ. ނުކުންނާށޭ. ހިނގާ، ދާ ހިނގާ. ކީއްކުރަންތަ މި ގަޑިއަކު މިތަނަކަށް ތިޔައީކީ؟ އަހަންނަށް ހެޔޮ ކިތަންމެ ވަރެއް ކުރިޔަސް އިނގިއްޖެ. އަހަންނަށް ހެޔޮ ކޮންމެ އެއްޗެއް އެޅިޔަސް. އަހަރެން މިގެއަށް ނާންނާނެ ގޮތެއް ނެތް ގޮތެއް އިނގިއްޖެ. އަހަރެން މިބުނަނީ އަހަރެން ލޯބިވޭ، އަހަރެން ރަނގަޅަށް އުޅެންށޭ ބޭނުންވަނީ. އަހަރެން ނިކަމެތި ކުއްޖަކަށް ވާތީ ނުތިހެން ދިޔަ ދެން އަހަރެންގެ މައްސަލަ ނެތޭ އިނގިއްޖެ. ދާ، ދާ. އާދެ، އާދެ، ދާ.